แต่โดนแล้วล่ะ โยมบ่ค่ะ ถืก 18 โยม ล้าน โยม เพิ่นเป็นพ่อค้าครับ ไปหยิบลอตเตอรี่ได้ 18 ล้านเลย เออ เพิ่นก็คิด เพิ่นก็ว่า มันมีแต่ 005 ครับ มันออกเลข 005 แม่นบ่ ค่ะ เลขสามตัวบน คือเลข 500 อะนะ ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทางบ้านทุกท่านนะครับผม ทั้งอยู่ไทย ภายในประเทศและต่างประเทศนะครับ FC ครับผม ครับ วันนี้เราจะมาตามพระธุดงค์หนองคายนะครับผม พระธุดงค์หลังจากที่ท่านธุดงค์ไปเรื่อยๆนะครับ ตอนนี้ท่านกลับวัดมาแล้วนะครับ FC ครับผม ครับ สมัยก่อนนะครับ FC ก็ขอเท้าความสมัยก่อนนะครับ ท่านเคยบอกญาติโยมนะครับ เคยถูก 18 ล้านมาแล้วนะครับ FC ครับผม สมัยก่อนเนาะ ครับ วันนี้เราก็ได้มีโอกาสนะครับ มากราบท่านนะฮะ พระธุดงค์หนองคายนะครับ วันนี้เราเดินทางมาเพื่อขอแนวทางโดยเฉพาะนะครับ FC ครับผม กลับมาออกอีกแล้วนะครับ กลับมาออกคลิปนะครับผม ครับ ใครที่เข้ามาแล้วอย่าลืมนะครับ ฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนไว้นะครับ เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องเสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ เดี๋ยวเราจะเข้าไปสอบถามแนวทางของหลวงปู่นะฮะ ว่าแนวทางงวดนี้จะเป็นตัวไหนนะครับผม เดี๋ยวมารับชมรับฟังกันครับ งวดนี้บ่ฝัน งวดนี้แม่งบ่ฝัน งวดบางยาฝันไปขี่ช้างออก 29 92 โอ้ ปู่บ่อยู่เนาะหั่นเนาะ แม่น เพิ่นติดกิจ อยู่ แต่ว่าติดภารกิจงาน มีกิจนิมนต์งานวัด มันเป็นบุญเนาะ เทศน์มหาชาติ ก็เลยบ่ งาน นี่ อยู่วัดนี่ล่ะ อยู่วัดเพิ่นนี่ล่ะ อยู่วัดจำพรรษานี่ล่ะ ของปู่เป็นคำนวณเนาะค่ะ เป็นเลขคำนวณ สมัยก่อนนี่เคยบอกถูก 18 ล้านเลยครับ ปู่ครับ แม่นอยู่ แต่โดนแล้วล่ะ โยมบ่ค่ะ ถืก 18 โยม ล้าน โยม เพิ่นเป็นพ่อค้าครับ ไปหยิบลอตเตอรี่ได้ 18 ล้านเลย เออ เพิ่นก็คิด เพิ่นก็ว่า มันมีแต่ 005 ครับ มันออกเลข 005 แม่นบ่ ค่ะ เลขสามตัวบน คือเลข 500 อะนะ แล้วเพิ่นซื้อกลับออก ได้ 18 ล้านมาแล้วนะคะ คือเอาไปหยิบลอตเตอรี่ดวงดีได้รางวัลที่หนึ่ง ไปหยิบเอาแต่เลขท้ายมันบ่คะเนี่ย แม่น เพิ่นก็ว่าสิซื้อแต่เลขท้ายนั่นล่ะ ตอนนี้ก็ต้องให้ทีมงานคัดลอก ปู่ไปหยังก็ค่ะ เขียนบ่ได้ มือสั่น มือสั่น บ่แม่นสิถืกรางวัลใหญ่บ่ปู่ จังว่า หยิบมาได้เด้อ 57 เหมือนกัน เมื่อกี้บ่ค่ะ 57 เป็นเลขสูตรคำนวณนะครับผม ชุดเต็มนะฮะ เอาวง ครับ สูตรนี้จักปีล่ะปู่ วง 75 วง 75 75 75 อันนี้มาหลาย เฮ็ดมาหลายปีแล้ว ครับ ก็สูตรเดียว ก็จังงวด 91 19 ล่ะ สูตรนี้สูตรที่ถูก 18 ล้านไหมครับ ไม่เกี่ยวกัน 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 18 ล้านไม่เกี่ยวกัน อันนั้นก็ฟลุก เขาฟลุกเฉยๆ เขาฟลุก แต่ว่าเอาตัวเลขเรา เลขท้าย เลขท้าย แต่ว่าเขาถูกหกตัว 05 อาตมาถูกแค่ 5,000 เอง โอ้ แต่ว่าเขาถูก 18 ล้าน นานแล้ว ตั้งแต่เป็นโยมแล้ว ครับผม 71 72 แต่ก็สูตรนี้แหละครับผม FC ครับ แต่ว่าดวงดีเนาะ อันนี้เอา 78 อีก 78 58 51 52 59 59 ตัวกันก็มีสองตัว กัน คือ 77 กับ 55 เขียนไว้เลย ตัวกันสองตัว ตัวกัน 11 มันยังกล้าออกเนาะ ออก 11 ไว้ปู่ว่าหั่น สูตรปู่มี 11 ว่าหั่น บ่ได้เฮ็ดยังวะ ว่าหั่นปู่บ่ได้เฮ็ดเลย งวดบางอย่างบ่เฮ็ด คือติดภารกิจ ยากอยู่เนาะอาจารย์เนาะ มันวุ่นวายในการจัดวัดซอยเพิ่น ค่ะ นี่แหละเขามาจำวัดเป็นสินะ บ่คือออกธุดงค์เลย แต่วิ่งนี่คือ วิ่ง 7 กับ 5 5 กับ 7 7 กับ 5 ครับ เอาไม้บรรทัดนั่น ครับผม คัดลอกให้แล้วนะฮะ ครับ วันนี้ปู่มือสั่น มันหนัก มันฮ้อนโพด ครับ มือสั่น สงสัยเพิ่นเอาถวายน้ำบางอย่างนะ น้ำอะไร ครับผม กาแฟก็ดี โอ้ ฉันกาแฟเยอะนะครับเนาะ ครับ มือสั่น งวด 91 ให้ 91 มันออก 19 เนาะ ครับ คันออกบนสิออกกลับ คันออกล่างคือตรงๆ ตามเขียนไป ครับ ออกได้ทั้งล่างทั้งบนเด้อ เลขที่วงไว้ ที่อันบ่วงก็ให้โยมพิจารณาเอา อันนี้เป็นสูตรเต็มบ่คะ สูตรเต็ม คือวงไว้นะ คือเลขเพิ่นให้จับคู่ ครับ มีสี่ตัว อัน 5775 นะ เลขที่มากที่สุดขึ้นนั่นแหละ 5775 อาจารย์มักพิเศษ เป็นหยังคือมักค่ะ มันมานำกันได้เลย เลขสองตัวมันมา โอ้ โอกาสมาด้วยกันนี่มีใช่ไหมฮะ คันเลขคี่จังซี่มานำกันได้ ครับ ถ้าเป็นคู่นะ ก็จะ 0 กับ 2 สิบ่มา บ่ค่อยมานำกัน โดน ครับ เมื่อปีละเทื่อ ปีละเทื่อสองเทื่อ คือจังงวดอัน 6 อันนี้ก็ 42 นั่น จ้ะ นี่ว่ามันมี 6 มี 2 มี 4 มา ครับผม มันบ่มาเต็มสูตร คือมา แต่ก่อนน่ะ มันบ่เคยมานำกันเลยเด้ เลขสามตัว แต่งวดนั้นดอก 42 ที่โยมถืก ครับ ที่มาทายกันอยู่พุ้น ใช่ครับผม แล้วก็งวดนั้นก็เข้า 09 นะครับ งวดนั้นเข้า 09 ที่จำได้อยู่ มาทายงวดแรกอยู่พุ้น หงบักม่วง แต่โยมแหล่แล้ว เรามาทายก่อน ครับ อาตมาถืก บอกให้โยมแหล่ทาย ออกงวดแรกก็ถืกเลย งวดที่สองมาก็ถืกอีก โยมมาใส่งวดที่สอง ครับผม เลขวิ่งเข้าสามตัว คือ 0 2 4 เลขมีสามตัวงวดนั้น เข้ามาทั้งสามตัว มาทั้งสามตัว ครับผม แต่คันก็เลขคี่นี่ คันมันมีสองตัวสิ มานำกันได้ 80 เปอร์เซ็นต์ ครับ คันประเภทมานำกันได้ 80 เปอร์เซ็นต์เลย ครับ อีก 20 เปอร์เซ็นต์ เพื่อพลาด เพื่อบ่มานำกัน ก็คือจับเอา ญาติโยมมักตัวใดก็ให้เลือกเอา เป็นแนวทาง 7557 ครับ ตัวร่อง 52 มักส่วนตัว 57 ส่วนมากอาจารย์เน้นแต่สองตัวใช่ไหมครับ สามตัวนี่ไม่ สามตัวไม่เน้น เพราะว่าไม่รู้จะเอาตัวไหนมาจับใช้ โอ้ มันเป็นสูตรใช่ไหมครับ บ่ฮู้ว่ามันแค่เลข แต่ก่อนเป็นแค่เลขวิ่ง เลขวิ่งเนี่ยบ่เคยจับคู่ให้ไป ครับ คือไปเอาเลขเฮาเนี่ย ไปจับใส่กับอันเลขประจำวัน ครับ มันสิถืกเลย เลขประจำวัน วันงวดนี้มี มี 3 มี 9 มี 2 ครับผม เอาจับออก ครับ เอาเลขประจำวันมาจับใส่ แม่น สิถืกกันเป๊ะๆ นี่ มันบ่เคยหลุดเด้ ถ้าจับใส่กับเลขประจำวัน วันนี้พระอาจารย์มัก 57 แม่นบ่ หรือ 75 75 57 นั่นล่ะ นำกันล่ะ 75 ตัวรองก็ 52 ตัวเพิ่นวงไว้ก็มี 75 78 พี่น้อง 71 72 แล้วก็หลัก 5 ก็มี 51 52 58 59 ส่วนที่เหลือพี่น้องก็ไปพิจารณาเอา ที่เพิ่นบ่ได้วงไว้ หามันตรงจิตตรงใจเนาะ ครับ หลายคนหลายคนก็ หรือว่าผู้ใดมีเลขดับมาตัดเอา ให้มันน้อยลง ก็ไปพิจารณาเอาครับพี่น้อง มันก็เลขบ่หลายตัว ครับผม เลขตัวกันก็มีสองตัวเท่านั้น มี 77 กับ 55 นะครับเนาะ ตัวกันมีสองตัว ครับ แต่ 11 มันยังกะออกเนาะ ครับ ค่ะ เลขเบิ้ลเนาะ งวดนี้สิมาเบิ้ลบ่ค่ะ แต่เลขเบิ้ล 12 13 ปี ครับผม งวดนั้นออก 88 ก็ออก 11 บนเลย 811 แล้วก็ออก 88 ล่าง ครับผม นั่นล่ะ แต่พุ่นละมาบ่ นี่มาหอก 11 ครับ 12 13 ปี ครับ ดูตัวเลขกันอีกรอบนะครับผม มาตัวเลขกันครับพี่น้องครับ เลขที่ออกดีที่สุดคือ 29 กับ 19 มาตัวเลขครับพี่น้อง ตัวเลขตัวเนี่ย ตัวพระอาจารย์วงให้ ที่เพิ่นมักเพิ่นชอบก็มี 75 แต่ว่าพี่น้องมักตัวใดก็เป็นแนวทางไว้ให้เนาะ เป็นสูตรคำนวณนะครับเนาะ แม่น คำนวณได้แล้ว ครับ ไม่ใช่ความฝันนะครับ FC ครับ เป็นสูตรคำนวณนะฮะ สูตรคำนวณ ครับ งวดก่อนเพิ่นทิ้งท้ายไว้ให้ ก็คือ 91 หลังจากนั้นงวดที่ผ่านมาเพิ่นก็ติดภารกิจ ก็บ่ได้มาออกช่องให้ ครับ มื้อนี้ก็ถึงโอกาส บ้านๆ บ่ได้ติดกิจนิมนต์หม่องใด เพิ่นก็เป็นแนวทางฝากตอนพี่น้อง FC ครับผม เอาเป็นแนวทางนะครับเนาะ ครับ ก็ต้องขอขอบคุณครับ กราบขอบพระคุณ กราบนมัสการพระอาจารย์ครับพี่น้อง ขอบคุณ ขอบคุณครับพี่น้อง FC ทุกท่าน ครับ ครับ ครับผม อันนี้ก็เป็นแนวทางของพระธุดงค์หนองคายนะครับผม กลับมาแล้วนะครับผม สำหรับพระธุดงค์นะครับเนาะ ครับ ชุดนี้นะฮะ เคยถูก 18 ล้านมาแล้วนะครับ FC แต่ว่าเป็นดวงของคนที่ถูกนะครับเนาะ ครับ แต่อาจารย์ก็ให้มาแค่สองตัวนะครับผม แต่ก็ถือว่าแม่นอยู่นะครับ สำหรับแนวทางพระธุดงค์หนองคายนะครับ ครับ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม ถ้าชอบคลิปนี้อย่าลืมนะครับ ฝากกดไลค์ กดแชร์ กดติดตาม กด Subscribe กดกระดิ่งแจ้งเตือนนะครับ เพื่อเป็นกำลังใจให้กับทางช่องนะครับผม ครับ เดี๋ยวเราเจอกันคลิปหน้าครับผม คลิปนี้ขอจบไว้เพียงเท่านี้ครับ สวัสดีครับ